এ লুচ্চার ঘরো লুচ্চা অকলতে তো এদিকে আমার ফুড়ির লগে লটর বটর লাগাই দিছইন না কিতা বে? এরে, কার বালা লাগছে? আপনার না তাইনর? ও, ওতাও করবায়। তুমার ইনো যেন কুনু ছেলে বন্ধু আইয়া আড্ডা জমাইতো না পারে। আমার অত সুন্দর বউ। লজ্জা করছে বলতে। আপনে তো একবারে কম করছইন না। নাইলে কিন্তু তুমার খবর আছে। তোমার হাতটা না খুব নরম। ও সোনা। ভাই, ভাই, কোনো বাস খারাইব গো। আচ্ছা বন্ধু, একটা কথা কই। এই ইন্স্যুরেন্স কোম্পানির চাকরি করতে করতে জীবন শেষ। বিয়া শাদী কি আমরা করতাম না কেউ? মানষর সেবা করতাম না বিয়া করতাম? কর্মী অকলরে বুঝাইতে বুঝাইতে জীবন তো অনো ঠিকই শেষ। রাস্তাঘাটে একটা গাড়ি গুড়ি কিচ্ছু দেখিয়ার না। তার মানে আমরা আর কোনোদিন বিয়া শাদী করতেই পারবো না? চাইয়া দেখ, পিছেদি যে সুন্দর এক ফুড়ি। আরে বন্ধু, ফুড়িটা তো সুন্দর আছে। দেখোস না, প্রেম টেম লাগানি যায়নি? ও বেটি, আমি তুরা আই যে, হ্যাঁ, বুঝছস নি? ইয়ো, বাবাজি অকল, ইয়ো, বাস বা সিএনজি ওটা কুনটা পাইমুনি, বাড়িত যাইতাম আছিল, কুনটা তো পাইয়ার না। আমরাও তো বাসর লাগি। আচ্ছা। বাস না পাইলে সিএনজি লো পাওয়া যায়। ও আচ্ছা, আচ্ছা। তে আমি আই দেব নাকি, আই। হ্যাঁ। আপা, আপনারে দুইটা কথা মাতা যাইব নি? কিতা কইতা কউক্কা? আমার আব্বায় দেখলে খবর আছে। I'm about to fade away, 'cause every time I wake up I feel like it's Monday. Something's going wrong with all the chemicals up in my brain. All of a sudden I don't look at anything the same way. আপা, আপনারে নানি আমরার বালা লাগছে। বালা লাগছে মানে? বালা লাগছে মানে পছন্দ হইছে। মা, আব্বারে থুড়া বুঝাইয়া কইন না নে, আমারে একটা মোবাইল কিনিয়া দিতা। মোবাইল কিনতায়? আমি কইতাম? তোর বাপরে ইতা কইয়া লাভ আছে নি বেটি? কুনু লাভ নাই। ও মামা, আমরার গ্রামো সবার আতে আতে মোবাইল, আমারে একটা মোবাইল কিনা কেনে দেইন না আব্বায়? কিতা কইতাম, তোর বাপে মনো করে মোবাইল কিনিয়া দিলে তুই মাইনষর লগে মাতবে। মামা, মোবাইল দিয়া তো মাইনষে মাইনষর লগেও মাতে। আরে বাবা, ইখান তো বুঝছি। তোর বাপে মনো করইন তোরে যুদি মোবাইল এগু কিনিয়া দিলাই, তে তুই অউ মোবাইল দি মাইনষর লগে মাতবে, প্রেম করবে, প্রেম। আব্বায় বুঝি অউ ডরে আমারে ঘর থাকি বাইরতে দেইন না। ওয় রে মাই, তুই তো সবউ বুঝছস। দেখস না নি, কুনু দরকার অইলে তোর বাপে তোরে লগে করি লইয়া যাইন। মামা, আমি অখন বড় অইছি, আব্বায় ইলা গাইট দিয়া আমারে কতদিন রাখবা? ই কথা আমারে কইয়া কুনু লাভ নাই রে মাই। মামা, একলা ঘরো বন্দি অইয়া থাকতে আমার আর ভাল লাগে না। কিতা করবে রে মাই? তোর বাপে নু মাইনষর বাড়িত যাওয়া পছন্দ করইন না। আমি ইতা জানি না। আর মামা, আমি ইভাবে থাকতে পারতাম না। বুঝছি, বুঝছি। বাগনির গাত প্রেমের বাতাস লাগছে। প্রেমের আগুনে, প্রেমের আগুনে। ও সোনা। ও সোনা। এই, সোনা না, সোনাউল্লা। ও। সোনাউল্লা চাচা। ও সোনাউল্লা চাচা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ভাই, ভাবিরে লইয়া আইছইন না কিতা? আইজ ঘরো হামাই যাইতা না কিতা? তওবা, তওবা, তওবা। ও চাচা, আমার ওয়াইফ আপনার ভাবি নায়? জি, আঙ্কেল। কুন্তা মনো করিও না, ভুল অইগেছে গি ভাতিজা। না, না, কিতা মনো করতাম? আপনে আমার আব্বুর মতো। হ্যাঁ, আচ্ছা, আচ্ছা, আমরা ভিতরে যাই। যাও। ভাতিজা, একখান কথা মনো রাখিও, তুমার ইনো যেন কুনু ছেলে বন্ধু আইয়া আড্ডা জমাইতো না পারে। অউ যে টেন্ডো দেখা অইছিল, মনো আছে নি, কুলাঙ্গার এগু? ইগু যেন আমারে ন আয় না, কথাটা মনো রাখিও। আইতো নায়, আইতো নায়। আমার কুনু ফুয়া বন্ধু আইতো নায়। হ্যাঁ? আমার অত সুন্দর বউ। তুমার অত সুন্দর বউ, আর আমার ঘরো এগু ফুড়ি আছে। ও ভাতিজা, যদি কুন্তা এদিক ওদিক অই যায়, সোনাউল্লার ইজ্জত থাকতো নায়। তুমিও সাবধানে থাকতায়, আমিও সাবধানে থাকতাম। বুঝছো নি কথাখান? না, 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 না। আইজকাল মানুষরে বিশ্বাস করা একবারে মুটেও ঠিক নায়। আকাশর রং কুন সময় যে বদলায় ভাতিজা, কেউ কইতো পারে না। অতার লাগি কইরাম রে বা ভাতিজা, বারা ফুয়াইন্তরে ঘরো হারাইও না। তুমি আমারে দেখিয়া শরম পাইও না বউ, হ্যাঁ? না, না, শরমর কিতা আছে? আপনে আমার মুরব্বি। আঙ্কেল, আপনে তো আমার বাবার মতো। বাবার মতো? তুমার নাম কিতা গো বউ? আমার নাম রত্না। বাহ, বাহ, বাহ। খুব সুন্দর নাম। যাও, ঘরো গিয়া বিশ্রাম নেও। আমি তুমরার লগে পরে মাতমু নে, হ্যাঁ? চাচা, হ্যাঁ। পরে, পরে কিতা? পরে কিওর মাত? না, করাম বেটা। ও, তুমি তো অফিসর টাইম অইলে অফিসো যাইতায় কি, নায় নি? হয়। ও, আমি বইয়া তান লগে দুই গাল একটু মাতলাম উতলাম আর কি, সময় কাটলো। কুনু সমস্যা নাই। না কিতা কইব? অয়, চলো, ঘরো যাই। আইও, আমি তুমরারে ঘর দেখাই দিই। Wrong with all the chemicals up in my brain. All of a sudden, I don't look at anything. কিতা বে কামাল, তুই অনর মাঝে তিন মাথা অইয়া বই থাকলে কেনে? আচ্ছা মামা, একটা কথা কইন চাই, ওই যে চাচায় সাদনা আফারে দিয়া আমারে যে সন্দেহ করইন, ইটা ঠিক নি? তোর চাচা মানে আমার দুলাভাই, তাইন তো বেটা মানুষ দেখিয়া আনলেও ওতা করইন, তান কথা মাতিয়া লাভ আছে? আচ্ছা মামা, সাদনা আফারে বিয়া দিলাইলে তো ঝামেলাটা শেষ অই যায়। বিয়া তো দিতাম বে, বালা এগু দামান না পাইলে কুনানো বিয়া দিতে? দামান বালা না পাইলে নু অর না। মামা, দেখছো নি ভাড়াটিয়া মানিকর বউ যে সুন্দর। অয় রে কামাল, হাছাউ কইছস, বেটিগু বড় বালা। আমারে মামা কইয়া মুখ ভরিয়া ডাকে। কুনতা মনো করইন না যদি তে একটা কথা কইতাম আছলাম। অমলে এগু বউ পাইলে আমি বিয়া করিলাইলাম। আমারে দাওয়াত দিস তোর বিয়া। দিমুনি মানে, আপনারে ছাড়া আমার বিয়াও অইতো নায়। আরে পাগল, পাগল। যা, যা, যা। কাম কাজ কর গিয়া, যা, যা। কত আর পথ চেয়ে থাকবো বলো। এই বেটি, কানো যাস? যাস কই? ও তো আব্বা, বাইরে যাইরাম। বাইরে যাইরায়? কিতার লাগি বাইরে যাইতায়? দরকার আছে। আবার মুখে মুখে তর্ক করো। ঘরো যা। ঘরো যা। মনে রাখতে। সোনাউল্লার ফুড়ি বলিয়া কথা। আসসালামু আলাইকুম আঙ্কেল। ওয়ালাইকুম আসসালাম, বালা আছি। তুমরার কুনু অসুবিধা অর না তো? না, কুনু অসুবিধা নাই। একা একা ভালো লাগে না তো, তাই। ও, বুঝতাম পারছি। আচ্ছা, বও, বও, তুমারে লইয়া সুখ দুঃখর দুখান গফ করি, বও, বও। কথা বলবো, তবে আপনার সাথে নয়, সাজনার সাথে। আর আপনার সাথে কথা বললে ও যে মাইন্ড করবে আঙ্কেল। অগি আবার মাইন্ড করতো কিতা? ও, আচ্ছা। ও সাজনা, ও বেটি সাজনা। জি আব্বা। ও ভাই, আয় বারইয়া, তোর চাচি আইছইন। চাচি না, আমি ওর ভাবি হই। ও সাজনা, তুমার ভাবিরে লইয়া ঘরো যাও। তাইন নু একলা ঘরো থাকতে বালা পারা না। জি আঙ্কেল, সেজন্য তো গল্প করার জন্য চলে আসছি। আউক্কা ভাবি, ঘরো আই। সাধের ননদ, হাতটা একটু জোরে ধরো। সাজনা, তোমার হাতটা না খুব নরম, আর তুমি দেখতে খুব সুন্দরী। ভাবি, আপনে তো আমার চেয়ে আরো বেশি সুন্দরী। সাজনা, একটা কথা বলবো, কিছু মনে করবে না তো? কউক্কা ভাবি, কুনতা মনো করতাম না। আচ্ছা, তুমি কি কাউকে ভালোবাসো? না ভাবি, এখনো কেউরে বালা টালা পাইছি উইছি না। তবে বাস স্ট্যান্ডো জানোইন নি ভাবি, একজনরে দেখছি, তানরে নানি আমার খুব বালা লাগছে। ও আচ্ছা, তারপর, তারপর কি হয়েছিল? ভাবি, চুখে চুখে নানি কথা অইছে, এরপরে আর শরম করে কিতা কইতাম। লজ্জা করছে বলতে? তাহলে হয়েছিলটা কি সেদিন? ভাবি, সত্যি একটা কথা, প্রেম করার নানি খুবই ইচ্ছা আছিল আমার, কিন্তু সুযোগ পাইলাম না। আচ্ছা, এখন যদি তার সাথে দেখা হয়ে যায়, তাহলে কেমন হবে বলো তো? কিতা কও ভাবি, যদি অখন দেখা অয়, তান লাগি আমি জান দিলাইমু ভাবি। ও লক্ষ্মীর ফুয়া, ইগু ঘরো রইছে না বারইয়া গেছে, কুনতা তো বুঝতাম পারি না। চাচা? না বেটা, ভাবলাম কই তুমি ঘরো আছো নি, একটু দেখি, দুই এক গাল মাতলাম নে। কুনু দরকার নি আমার লগে? দরকার অইলে একটু তাড়াতাড়ি কইলেন, আমার অফিস টাইম তো। ও আচ্ছা, আচ্ছা। ইয়ো, না করাম, ও তুমার লগে তো আমার সচরাচর দেখা সাক্ষাৎ অয় না। ব্যস্ত। ওই, ওই, এর লাগি কই একটু দেখা করিয়া যাই আর দুই গাল মাতিয়া যাই। আচ্ছা, কিতা কইতা তাড়াতাড়ি কইলেন, আমি খুব ব্যস্ত, মানে আমার অফিস টাইম তো, অফিসো যাইতাম অইবো, আমি অফিস করা লাগে। না, কুনু অসুবিধা নাই, তুমি তুমার অফিসো যাও গিয়া, আমি নানি তুমার বউর লগে দুই গাল মাতিয়া যাইমু গিয়া, বুঝছো নি? ও, রত্না, ও রত্না, আরে চাচা তুমার লগে কিতা মাততা বলে। আঙ্কেল, সাজনা বুঝি আমাকে যেতে বলেছে। ওই, ওই। আমার হাজনায় কইছে তুমার লগে গপ করতো। আচ্ছা, তুমরা গপ করো, আমার অফিস টাইম, বুঝছো? আমার অফিস টাইম। আচ্ছা, যাই। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আঙ্কেল, চলেন আপনাদের ঘরে যাই। না, অনো তুমার লগে মাতিলাই। সব কথা তো আর ঘরো মাতা যাইতো নায়। সেটা আবার কেমন কথা, আঙ্কেল? আঙ্কেল কইও না গো, আঙ্কেল কইও না। আঙ্কেল কইলে বড় কষ্ট পাই। বয়স না হয় আমার একটু থুড়া বেশি। ও বইন গো, মানিকরে একটু বুঝাই সুঝাইয়া আমারে ভাই ডাকার ব্যবস্থা করিয়া দেও না কেনে। জানখানো একটু শান্তি পাইলাম অনে। তাহলে সাজনা আমাদের ভাতিজি হয়ে যাবে। সমাধান তো হলো না, আঙ্কেল। আঙ্কেল, আবার আঙ্কেল। তুমি আমারে জান কইয়া ডাকতায় পারো না নি? হায় আঙ্কেল, এসব আপনি কি বলছেন? আপনি কি আমার সংসার ভাঙবেন নাকি? ভাঙলেউ তো বালা। আমি তুমারে বিয়া করিলিমু, আমি বাড়ির মালিক, তুমি অই যাইবায় জান। তাই নাকি জান? অয়। তোমার যে বউ আছে। তুমি আমারে যে জান কইছো নানি, আমার দিলর মাঝে খালি গুল্লুর গুল্লুর করের। আচ্ছা হুনো, তুমি জান কইছো, অউ বান্দিরে আমি দরকার অইলে 11টা তালাক দিমু, আহে গো জান। না না, সময় হলে আমিই আপনাকে বলবো। চলেন আঙ্কেল। আবার আঙ্কেল, আবার আঙ্কেল। তুমি আমার জান, আঙ্কেল বলবা কেন? বলবা জান। আসো। About to fade away, 'cause every time I wake up I feel like it's Monday. Something's going wrong with all the chemicals up in my brain. All of a uncle, আপনি এখন যান, আমি পরে আসবো। পরে? হ্যাঁ, ঠিক আছে জান, তুমি পরে আইসো। হ্যাঁ? যাও, যাও, যাও। তোমার মরা জলে ডুবে না। ও প্রেম করতে দুদিন, ভাঙতে একদিন, ও মন প্রেম আর কইরো না দরদি। তোমার মরা জলে ডুবে না। ভাবি, ভাবি। ও আচ্ছা, সাজনা তুমি? তোমায় মনটারে সঁপিয়া জীবন গেল কান্দিয়া কান্দিয়া। ভাবি, তুমার লগে না মাতলে ভালা লাগে না, অতার লাগি আইছি। আমারও ভালো লাগে না তোমাকে ছাড়া। ভাবি, তুমি কিতা আমার প্রেমো পড়ি গেছো কিনা? তোমার প্রেমে তো আমি সেদিনই পড়েছিলাম, তাই তো মানিককে বিয়ে করে তোমাদের বাড়ি ভাড়া আসলাম। মানে, তুমার কথার আগাগোড়া তো কিচ্ছুই বুঝতাম পারলাম না ভাবি। এর আগে একটা প্রশ্ন করি, তুমি কি সেই বাস স্ট্যান্ডে দেখা মানিকের বন্ধুকে সত্যি ভালোবাসো? এরে ভাবি, তানরে নানি প্রথম দেখায় আমার খুব ভালা লাগছে। অখন মানিক ভাইরে কইয়া আপনে একটু ম্যানেজ কইরা দেইন না নে। ওরে বাবা রে, ওরে এখন কাছে পেলে কেমন হবে? ভাবি, দেও না একটু ম্যানেজ কইরা। আমার লক্ষ্মী ভাবি নু কইরাম, একটু ম্যানেজ কইরা দিলাও। এই, তুমি আমাকে এভাবে জড়িয়ে ধরলে কেন? এখন তোমার চোখ বন্ধ করো, আমি তোমাকে জাদু দেখাবো। কিতা কইলায় ভাবি? জাদু দেখাইবায়? কিতা জাদু দেখাইবায়? ও, আমি চোখ বন্ধ করলাম। খুব জানতে ইচ্ছে করে। আমি না বলা পর্যন্ত চোখ খুলতে পারবে না, খবরদার। পাশাপাশি পথ চলা, মুখোমুখি কথা বলা, ভুল করে এবার তাকাও, দেখো তোমার সামনে কে বসে আছে। আপনে? হ্যাঁ, আমি। আর আমি যা করেছি, এইসব তোমাকে পাওয়ার জন্যই আমি করেছি। ওরে বাবা রে বাবা, তুমার অত সাহস! যুদি আমার আব্বায় জানতা পারইন, তে তুমার খবর আছে। আচ্ছা, তুমি কি আমাকে পেয়ে খুশি হয়েছো? খুশি অইছি মানে, 100 বার খুশি অইছি। আচ্ছা, ঠিক আছে, তাহলে তুমি এখন যাও, আমি পরে তোমার সাথে দেখা করব। না, না, আমি যাইতাম না, তুমারে ছাড়া আমার ভালা লাগে না। কেউ দেখে ফেললে এসব বিপদ হতে পারে। যাও সোনা, পরে দেখা করব। আচ্ছা, তে অখন যাইরাম, পরে কিন্তু কথা কওয়া লাগবো আমার লগে, দেখা করা লাগবো। মানিক রে। ওয়া! এই, জি। ও যে নতুন ভাড়াটিয়া আইছে, বেটিগুতা বড় সুন্দর আছে। দেখছি সুন্দর আছে। তোরা দেস না নে আমারে ফিটিং করিয়া। ইয়া আল্লাহ, ইতা কিতা কইন মামা, ছি, ছি, ছি। আস্তে আস্তে মাত। তোরা ফিটিং করিয়া দে বেটা। তোরা দে রে বা, জুইত করিয়া দে। দেখলাম, বুঝছস না? আমি তো ব্যবস্থা করতাম। আচ্ছা, এটা আমি ব্যবস্থা করলাম। আচ্ছা, কইছিলাম যে। কিতা কইছিলে, ক? চাইছিলাম আগামী বছর। হ্যাঁ। ও কামটা, শুভ কামটা সারি নিতাম। ও, আপনি যদি একটু হেল্প করেন আর কি, বা সাহায্য করেন আর কি। হ্যাঁ। আচ্ছা, অসুবিধা নাই, শুভ সংবাদ এটা। তোর মা বাপরে ক কইন্যা ইন্যা দেখিয়া ফাইনাল করতা, আমি তো আছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা মানিক? ও, আইলাম আপনারে দেখাত। ও। এই, কিতা করতে, আছইন নি বালা? ওই আছি বালা, ও একটু খাইছি, খাইয়া কই বলে একটু রেস্ট লই। না, আমিও সময় পাই না আপনারে দেখা করতাম, ও আইলাম কই আপনারে ঘর ভাড়া গুন দিলাই। যাও চাইবা, এত উড়াউড়ি করিয়া এ ঘর ভাড়া দেওয়ার দরকার আছিল কিতা? আগে ঘর গুছাও, এরপরে নাই দিবায় নে, আমি গিয়া আনমু নে, এটা লাগি টেনশন করিও না। না, এই ঠিক আছে, এই ঠিক আছে। আপনার ভাবিয়ে, ইয়ো, আপনার ভাতিজিয়ে গেলেও দিলে যে সময় খুশি, আমার ঘরো তো আছে। আচ্ছা, তে চিন্তা করিও না, আমি গিয়া আনমু নে। ও, কইছিলাম কিতা জানো? না, রাখিলাও টেকা গুন। আমি যদি এসে ভাঙ্গি লই না, কোন সময় একটা ভাঙ্গি লইমু টেকা। কোনো অসুবিধা নাই বা মানিক, তোমরা তো অইলায় গিয়া আমার নিজর মানুষ, তুমি কোনো চিন্তা করিও না। আখতা যদি কোনো কিছুর দরকার প্রয়োজন হয়, আমারে খোলা মনে কইও, নিঃসন্দেহ কইও, আমি তো তোমরার আপনজন বা। মিল মহব্বত বড় কথা বা। আর কথা অইছে কিতা জানো নি, তোমার বউরে না দেখলে তো আমারও বালা লাগে না। ও মানিক, তোমার বউগুতা যে খুব বালা। বালা দেখিয়াউ তো চাচা বিয়া করছি। তোমার বউর লগে বুঝছো নি, আমার ফুড়ি যে সাজনা, সাজনার দেখছি যে মিল, দুইজন একখানো বইয়া যে হাসি খুশি করিয়া যে গপ গসপ করইন দেবা, এত বালা লাগে আমি দেখি তো। বালা লাগে। আমার বউরও খুব বালা লাগে। আমার বউও খালি আপনার কথা কয়। আমার কথা কয়? কিতা কয়, বালা না মন্দ? আরে মন্দ না রে, খালি কয় যে আমার চাচারে না দেখলে বালা লাগে না, চাচারে না দেখলে বালা লাগে না। হাছা নি? আচ্ছা, আচ্ছা। তে তো খুব খুশির কথা রে। ইয়ো, ও মানিক, মানিক, ধরো, ও নও টেকা 1000, নায় নি? ইনিয়া বাজার তনে 1 কেজি গরুর মাংস আনো। না, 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 ই কিতা কইন? আপনার কাছে আমি টেকা নিতাম? নিলাম না, না, খালি মুরব্বি অভিশাপ লাগি দিব, অন্তরে কষ্ট পাই। না, না, ঠিক আছে। তো মাংস আনিয়া রান্ধানির পরে আমারে নিয়া বিটুনা খাওয়াইও, বুঝছো নি? আপনে যাইন জানু, আপনে যাইন না কেনে? যাইমু নে, যাইমু নে। আপনে যাইতা আচ্ছা, যাইমু, যাইমু। আপনে আমরার ঘরো বইয়া গিয়া গপ সপ করইন জানু। খুব খুশি অইলাম রে মানিক। উঠি যাই। হ্যাঁ? যাইতে কি নি? হ্যাঁ। ওবা, তাহলে একটু আগে যাও, যাও। না, আগে যাও, হ্যাঁ? আগে যাও। যাওয়া লাগতো না? হ্যাঁ। আচ্ছা, আচ্ছা, যাও। সালাম আলাইকুম। ওয়ালাইকুম সালাম। এ রে, হ্যাঁ? যাইন জানু। না, না, এটা তুমি আর কইয়া দেওয়া লাগবো নি। আমি তো অমনি যাইমু। কিতা রে? দে, আতখান একটু টিপি দে। বাতে ধরি লইছে রে। ভাতিজি কেন গো? আমি নু আইছি। ও বউ! বউ! তুমি কেন? দেখাইও, উলা ডাঙ্গর বেটা এগু ঘরর মাঝে বওয়াত। আমি মনে হয় ভুলে ঢুকিয়া গেছি। না, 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 না। মানিক আমারে রাখিয়া গেছে। ওর বউরে নিয়া বাজারে জিলাপি খাইতে গেছে, জিলাপি। ও, অত সময় তো মুই টের পাইছি রে। ও তে টেন্ডো দেখা অইছিল না নি? তুই তো মানিকর বন্ধু। আমার বাড়িতে ইয়ে কিলা ঢুকলে ওখান ক আগে। আমি না একটা অফিসের জরুরি কাজে আইছিলাম। ওরা আইলে আমি চলে যাইমু। ঠিক আছে। মানিক আর মানিকর বউ তো বাজারো গেছে, ও একটু আগে কইলা জিলাপি খাইতো। তারা জিলাপি খাইয়া আইলে পরে তুমি যাইবায় গিয়া, নাইলে কিন্তু তুমার খবর আছে। আমি যেন আরবার আইয়া তুমারে এনো না দেখি রে সোনার চান। শালা বইরা সুযোগ পাইলে এসে ঢুকিয়া পড়ে। শালা কাচ্চরের বাচ্চা। গেছিলাম ধরা খাই। হায় আল্লাহ, শালা বুইড়া আমার একটা খাইয়া ফালাইছে। এখন আমি কি করমু? আচ্ছা মামা, আমি যদি বাড়ির থাকি যাইগি, আপনার কিতা কষ্ট অইতো না? এ কিতা কস বেটি? কষ্ট? কষ্ট আরবার অইতো নায় নি? তুই আমার এত মায়ার বাগনি, কিন্তু বিয়া তো দেওয়াউ লাগবো। সাজনা। সাজনা, চলো, দেরি করা ঠিক হবে না। সাজনা, সাজনা তুমরার লগে কই যাইতো, মানিকর বউ? কই লইয়া যাইতায় সাজনারে? আরে সাজনা যাইতো গিয়া আপনার বাগনি আমার বউর লগে, মানে সুসম্পর্ক, প্রেম ভালোবাসা অই গেছে। মামা, ও ভাবির লগে তান বাড়িত বেড়ানিত যাইন। এই, তোর কিতা মাথার দোষ নি? মাথা খারাপ তুমরার অইছে না, মাথা খারাপ অইছে আমার। ও সুন্দরী বউ ঘুরে দেখি। মামা, আমরা এতদিন যারে বউ মনো করছি, এ তো বউ নায়। হ্যাঁ, বউ নায়? তাইলে? হালা বাবু, ও অইলো তুমার বাগনির ব্যাচেলার প্রেমিক, অখন ঢং দেখো। দেখছো? দেখছো? ও দেখো, এই চশমা কিতা বেটিন্তর চশমা লাগাইছস? কি জাত ভঙ্গি ধরছে। এই বেটি, দেখ, দেখো হালা বাবু। জানে তো। জানে? এই, লাকি চান। এরে না, ভাইসাব, বুঝউক্কা। হ্যাঁ। ভাইসাব, চাচা, বুঝউক্কা। সাজনা ভাই জানইন। ও যে গাড়ি স্ট্যান্ড, ও গাড়ি স্ট্যান্ড, ও বদল অই গেছে, অদল বদল, অদল বদল অই গেছে গিয়া। কিন্তু আপনে আমি না করলে কিতা করতাম, কইন চাই? হ্যাঁ? কিতা বেগুলি? ও যে ব্যাচেলার প্রেমিক। ডরাইও না, ডরাইও না। আমরা আছি, ডরাইও না। আমরা আছি, আমরা আছি। হ্যাঁ? আমরা আছি। এরে, আমরা আছি, আমরা আছি, আমরা আছি। যুদ্ধ ঘোষণা করমু আপনার লগে। একে অন্যে ভালোবাসে, প্রেম মহব্বত, ইটার মাঝে কুনুদিন বাধা দিতে নাই। লাইলি, মজনু, শিরি, ফরহাদ অনেক প্রেম করেছে, কেউ কোনো বাধা দেয়নি, আত্মহত্যা করেছে, মরে গিয়েছে, জীবিত হয়েছে। কিন্তু আপনি বলার কে? আমি নু তাইর বাবা। আয় হায়, এ কিতা দেখলাম আমি? হ্যাঁ? তুমি কি ওকে ভালোবাসো? ওই। আমার বউকে আপনার মেয়ে ভালোবাসে। মামা, তার নাম রতন, তানরে আমি খুব ভালা পাই। ওই, ওই। কও মিয়া, কও, অখন কও না কেনে? আমি ছদ্মবেশ নেওয়ার জন্য দুঃখিত, আর আমি যা করেছি ওকে পাওয়ার জন্যই করেছি। আমাকে আপনারা মাফ করে দিবেন। ওই চাচা, একটা কাম করইন, যা অইবার তো আর অইও গেছে গিয়া। ইনোর মাঝে তো গাফলাতি সবরও আছে, আপনে তো একবারে কম করছইন না, হুনলে শরম না নি তাই? অখন কথা অইলো, যখন তারা মিল মহব্বত অই গেছে গিয়া, বিয়াখান পড়াইয়া দিলাইন তারারে। দিলাইন, দিলাইন। ও মানিক, ভুল তো আমারও থুড়া আছে। তো আর কিতা করমু? তুমি বিয়ার ব্যবস্থা করো। হ্যাঁ? করো, বিয়ার ব্যবস্থা করো। চাচা, আমারটা? অইবো। লীলা বালি, লীলা বালি, বলো যুবতী, সেই কি দিয়া সাজাইমু তোরে। লীলা বালি, লীলা বালি, বলো যুবতী, সেই কি দিয়া সাজাইমু। চাচারে নায়, তারা দুইজনরে।